大家好，阮是台灣聲援會。台灣逐个台語牌仔攏總有68張，每一副牌仔攏有七个音節，會當予囡仔玩啊耍，玩啊歡喜學台語羅馬字。聲音檔案會使掃盒仔內底 QR code 隨機放送，抑是佇官網免費 download，隨時會使使用正確的發音來念牌仔。豬仔拄著大地鼠。貓仔年尾領奶子，貓仔年尾領奶子。